ফালাই দেবো তো আমি ওই ভয় পাই এটা তো आने लगे जरा जरा মালা মালা अपना बनाने लगे जरा মালা जरा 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 दिल को धड़काने लगे जरा जरा पास वो आने लगे जरा जरा पास वो आने लगे जरा जरा খাইতে পারবে কাম করে বেড়া যতটুকু কষে বেড়াই কষে সবসময় বেরিয়ে প্রধান মশলা একটা তার পড়াশোনার সময় নাই কোনো ধারণা খালি ওর বাড়িতে পুষায় রাখবো আর তুই কথাও গুরুত্ব দাও না